ކިޔެވެނި ޕޯޓަލްއަށް ޒިޔާރަތްކުރުމަށްޓަކާ kiyaweni.mv ޖައްސަވާ. ޕޯޓަލްއަށް ވަދެވުމަށްފަހު ރަޖިސްޓަރއަށް ފިތާލައްވާ. އަދި ތިޔަ ފަރާތުގެ މައުލޫމާތު ފުރާލައްވާ. އީފާސް ބޭނުން ކުރާ ނަމަ، ލޮގިންއަށް ފިތާލެއްވުމަށްފަހު އީފާސް މެދުވެރިކޮށްވެސް ޕޯޓަލްއަށް ވަދެވިދާނެ. ޕޯޓަލްއަށް ލޮގިން ވުމަށްފަހު ކޯސްތައް މި ޕޭޖަށް ޒިޔާރަތްކޮށްލެއްވުމުން މިވަގުތު ހެދެން ހުރި ހުރިހާ ކޯހެއް ފެނިގެންދާނެ. ޝައުގުވެރިވާ ކޯހަކަށް ފިތާލެއްވުމުން އެ ކޯހެއްގާ ބައިވެރިވެވޭނެ. އަދި އެއް ކޯހަށްވުރެ ގިނަ ކޯހުގާވެސް އެއްވަގުތަކު ބައިވެރިވެވިދާނެ. މި ކޯސްތައް ފަރުމާކުރެވިފާ ވަނީ ކޮންމެ ފަރާތަކަށްވެސް އެފަރާތަކަށް ފަސޭހަ ވަގުތަކު ކޯސްތައް ކުރިއަށް ގެންގޮސް ނިންމާލެވޭނެ ގޮތަށް. އެހެންކަމުން ހަދަމުން ގެންދާ ކޯސް މެދުކަނޑާލުމަށްފަހު، ބޭނުން ވަގުތަކު މެދުކަނޑާލި ހިސާބުން ކުރިއަށް ދިޔުމުގެ އިހްތިޔާރު ލިބިގެންވޭ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި ޕޯޓަލްގެ ޒަރީއާއިން ތިޔަ ފަރާތުގެ ގާބިލިއްޔަތުކަން އިތުރުވެ، ސިޔާސީ މައިދާނަށް ނިކުމެ ލާމަރުކަޒީ ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރުމަށް ހިތްވަރު ލިބިގެން ދިޔުން.